오늘 저는 불편하지만 꼭 드려야 할 이야기로 시작하겠습니다. 감기가 한번 걸리면 금세 낫지 않고 몇 주씩 질질 끌다가 다시 재발하는 분들 계십니까? 겨울철뿐 아니라 계절이 바뀔 때마다 감기에서 기관지염 또 폐렴으로 번져 고생하는 분들. 사실 이것은 단순한 면역 저하가 아닙니다. 몸의 면역 시스템이 이미 무너지고 있다는 가장 강력한 신호일 수 있습니다. 저는 30년간 환자들을 진료하며 이 장면을 수없이 보아왔습니다. 젊었을 때는 감기 한번 걸려도 이틀이면 나았던 분들이 60세 이후에는 한 달을 끌며 병원과 약국을 오가는 경우가 많습니다. 세계보건기구는 보고합니다. 노인의 약 40%는 매년 2번 이상 호흡기 감염을 겪으며 그중 15%는 폐렴으로 이어져 생명을 위협받는다고 란셋 의학 저널은 말합니다. 노년기의 반복 감염은 단순한 우연이 아니라 면역력 저하라는 근본적인 원인 때문이라고. 실제로 환자분들이 가장 두려워하는 순간은 내 몸이 예전 같지 않다는 것을 깨달을 때입니다. 어제까지는 그냥 콧물 감기였는데 오늘 아침에는 숨이 가빠지고 열이 39도까지 치솟는 순간, 밤새 식은땀이 흘러내리고 가슴이 철렁 내려앉는 그 순간, 환자와 가족 모두 공포에 휩싸입니다. 저는 몇 해 전 72세 남성 환자를 잊을 수 없습니다. 그분은 평생 건강하다고 자부했지만 감기에 걸려도 그냥 참고 버티기를 반복했습니다. 그러나 어느 날 고열과 호흡곤란으로 응급실에 실려왔습니다. 폐렴이었고 이미 면역 체계는 무너져 있었습니다. 3주간의 집중 치료 끝에 가까스로 회복했지만 그분은 말했습니다. 이제는 작은 감기 하나도 두렵다고. 또 다른 사례. 68세 여성은 손자들과 놀다 감기에 옮았는데 한 달 넘게 기침이 멎지 않았습니다. 검사 결과 단순 감기가 아니라 면역력 저하로 인한 만성 기관지염이었습니다. 그분은 눈물을 흘리며 말했습니다. 나이 들면 이렇게 약해지는 거냐고. 하지만 아닙니다. 나이가 문제가 아니라 무너진 면역이 문제였습니다. 여러분, 면역을 이해하려면 이렇게 비유해 봅시다. 우리 몸은 하나의 성입니다. 적군이 쳐들어올 때 병사들이 튼튼하게 지키고 있으면 침입자는 쉽게 물리칠 수 있습니다. 그 병사들이 바로 면역세포입니다. 하지만 병사들이 줄고 피곤에 지쳐 방심하면 적군은 성 안으로 쉽게 들어와 약탈합니다. 바로 감염과 질병이 그렇게 들어옵니다. 면역력은 단순히 감기만의 문제가 아닙니다. 고혈압, 당뇨, 심혈관 질환, 암까지 모두 면역 시스템의 균형과 관련이 있습니다. 면역은 보이지 않지만 전신을 지탱하는 보이지 않는 기둥입니다. 그렇다면 왜 나이가 들수록 면역은 무너질까요? 가장 중요한 원인은 면역세포의 생산 공장이 노화한다는 것입니다. 우리 몸속 골수와 흉선은 면역세포를 만들어내는 공장인데 나이가 들면 공장이 가동을 멈춥니다. 두 번째는 잘못된 생활 습관입니다. 짠 음식, 단 음식, 술, 담배, 운동 부족. 이것들이 면역을 녹슬게 만듭니다. 특히 한국인의 평균 소금 섭취량은 세계보건기구 권장량의 2배에서 3배에 달합니다. 과도한 소금은 면역세포의 활동을 억제하고 염증을 증가시킵니다. 세 번째는 스트레스와 수면 부족입니다. 밤마다 뒤척이며 깊은 잠을 자지 못하면 병사들은 제대로 회복하지 못합니다. 코르티솔이라는 스트레스 호르몬이 지속적으로 분비되면 면역세포들이 무력화됩니다. 실제로 수면이 5시간 미만인 사람은 감기에 걸릴 확률이 70%나 높다는 연구 결과가 있습니다. 네 번째는 영양 불균형입니다. 특히 노년기에는 식욕이 떨어지면서 단백질 섭취가 부족해집니다. 면역세포는 단백질로 만들어지는데 재료가 부족하면 당연히 생산량이 줄어듭니다. 또한 비타민 D와 아연 같은 면역 필수 영양소도 부족해지기 쉽습니다. 그럼 답은 무엇일까요? 약과 습관과 검사가 답입니다.
비타민 D, 아연 같은 영양은 면역을 보강하는 탄약입니다. 규칙적인 운동은 병사들의 훈련입니다. 정기 검사는 숨어있는 적군을 찾아내는 정찰입니다. 이제 생활 속 실천법을 구체적으로 말씀드리겠습니다. 가장 중요한 것은 음식입니다. 단백질을 충분히 드셔야 합니다. 노인의 면역세포는 단백질이 부족하면 제 기능을 못합니다. 매일 손바닥 크기의 생선, 두부, 달걀, 살코기를 꼭 챙기십시오. 하루 체중 킬로그램당 1g 이상의 단백질이 필요합니다. 70kg 성인이라면 매일 70g의 단백질을 섭취해야 합니다. 비타민 D는 면역의 스위치입니다. 햇볕을 매일 20분쯤 쬐고 필요하면 보충제를 드십시오. 한국인의 90%가 비타민 D 부족 상태라는 통계가 있습니다. 특히 겨울철에는 햇빛 노출이 줄어들어 더욱 심각해집니다. 하루 1000 단위에서 2000 단위의 비타민 D 보충이 권장됩니다. 아연은 면역의 엔진입니다. 굴, 견과류, 콩류에 풍부합니다. 아연이 부족하면 감염에 대한 저항력이 현저히 떨어집니다. 성인 남성은 하루 11mg, 여성은 8mg이 필요합니다. 오메가3 지방산도 중요합니다. 등푸른 생선, 호두, 아마씨에 많이 들어 있습니다. 염증을 줄이고 면역 균형을 맞추는 역할을 합니다. 일주일에 두세 번은 고등어, 삼치, 꽁치 같은 등푸른 생선을 드시기 바랍니다. 프로바이오틱스도 빼놓을 수 없습니다. 우리 장에는 전체 면역세포의 70%가 집중되어 있습니다. 장내 유익균이 건강해야 면역도 건강합니다. 김치, 된장, 요구르트 같은 발효식품을 꾸준히 드시거나 유산균 보충제를 복용하시기 바랍니다. 다음으로 운동입니다. 하루 30분, 주 5회 걷기. 심장이 약간 두근거릴 정도의 빠른 걸음이 좋습니다. 근육이 줄어들면 면역도 같이 줄어듭니다. 특히 허벅지와 종아리 근육을 키우는 것이 중요합니다. 근육에서 분비되는 마이오카인이라는 물질이 면역을 강화합니다. 운동 강도는 본인의 최대 심박수의 60에서 70%가 적당합니다. 최대 심박수는 220에서 나이를 뺀 수치입니다. 60세라면 최대 심박수는 160이고 목표 심박수는 96에서 112 정도입니다. 근력 운동도 함께 해야 합니다. 일주일에 두세 번 자신의 체중을 이용한 운동이나 가벼운 덤벨 운동을 권합니다. 스쿼트, 팔굽혀펴기, 플랭크 같은 운동이 도움됩니다. 수면은 면역력의 핵심입니다. 밤 11시 이전에 잠들고 6에서 7시간 숙면을 취하십시오. 수면은 면역의 충전 시간입니다. 충전이 부족하면 병사들이 싸울 힘이 없습니다. 수면 중에는 성장 호르몬이 분비되고 면역세포가 재생됩니다. 잠들기 2시간 전에는 스마트폰과 텔레비전을 끄시기 바랍니다. 블루라이트가 멜라토닌 분비를 방해합니다. 침실 온도는 18에서 20도로 유지하고 가습기를 사용해 습도를 50에서 60%로 맞추시기 바랍니다. 스트레스 관리도 중요합니다. 걱정을 종이에 쓰고 서랍에 넣어두는 습관을 만들어 보십시오. 명상, 호흡 훈련, 가벼운 취미 활동이 도움이 됩니다. 하루 10분씩 복식 호흡을 하면 부교감 신경이 활성화되어 면역이 강화됩니다. 웃음도 면역에 좋습니다. 웃을 때 엔도르핀이 분비되고 자연살해세포의 활동이 증가합니다. 일본의 연구에 따르면 코미디 영화를 본 후 면역세포 활동이 30% 증가했다고 합니다. 여러분, 오늘 이 영상이 도움이 되고 계신다면 구독 버튼과 좋아요 버튼을 눌러주시기 바랍니다. 그리고 댓글로 여러분의 면역 강화 경험을 나눠주세요. 여러분의 참여가 더 좋은 콘텐츠를 만드는 원동력입니다. 안전수칙도 꼭 지키셔야 합니다. 감기를 가볍게 여기지 마십시오. 사흘 이상 열이 지속되거나 기침이 길어지면 반드시 진료를 받으십시오. 특히 열이 38도 이상이면서 호흡곤란, 가슴 통증이 동반되면 즉시 병원에 가셔야 합니다.
예방접종을 거르지 마십시오. 독감, 폐렴구균, 대상포진 백신은 시니어에게 꼭 필요합니다. 독감 백신은 매년 10월에서 11월 사이에 맞으시고, 폐렴구균 백신은 65세 이상이면 반드시 접종하시기 바랍니다. 대상포진 백신은 50세 이상부터 권장됩니다. 항생제를 함부로 사용하지 마십시오. 항생제 남용은 면역을 오히려 약화시킵니다. 바이러스 감염에는 항생제가 효과가 없으며 오히려 장내 유익균을 파괴해 면역력을 떨어뜨립니다. 의사의 처방 없이 항생제를 복용하지 마시고 처방받은 항생제는 끝까지 복용하시기 바랍니다. 추가 비법을 알려드리겠습니다. 하루 2리터 이상의 물을 마셔야 합니다. 체내 수분이 부족하면 점막이 마르고 바이러스가 쉽게 침투합니다. 특히 아침에 일어나자마자 미지근한 물 한 잔을 마시면 밤새 쌓인 노폐물을 배출하는 데 도움됩니다. 차가운 물보다는 미지근한 물이 좋습니다. 차가운 물은 기관지를 자극하고 면역세포의 활동을 둔화시킬 수 있습니다. 레몬이나 꿀을 약간 넣어 마시면 비타민C와 항산화 물질을 보충할 수 있습니다. 햇빛도 중요합니다. 아침 햇살은 면역의 알람을 깨웁니다. 햇빛을 받으면 비타민 D가 합성될 뿐만 아니라 생체 리듬도 정상화됩니다. 오전 9시에서 11시 사이의 햇빛이 가장 좋습니다. 자외선이 강한 한낮보다는 부드러운 아침 햇살을 받으시기 바랍니다. 실내에서도 창가에서 햇빛을 받을 수 있습니다. 유리창을 통해서는 자외선 B가 차단되어 비타민 D 합성은 어렵지만 생체 리듬 조절에는 도움이 됩니다. 체온 관리도 면역에 영향을 줍니다. 정상 체온은 36.5에서 37.5도입니다. 체온이 1도만 떨어져도 면역력은 30% 감소합니다. 따뜻한 물에 목욕하거나 족욕을 하면 체온을 높이는 데 도움됩니다. 발은 제2의 심장이라고 불립니다. 발을 따뜻하게 하면 전신 순환이 좋아져 면역세포의 이동이 활발해집니다. 잠들기 전 15분에서 20분 정도 40에서 42도의 따뜻한 물에 족욕을 하시기 바랍니다. 사우나나 찜질방도 도움이 됩니다. 일주일에 한두 번 정도 땀을 흘리면 노폐물 배출과 혈액순환 개선에 좋습니다. 다만 심장병이나 고혈압이 있으신 분은 의사와 상담 후 이용하시기 바랍니다. 음식의 조리법도 중요합니다. 기름에 튀기거나 고온에서 굽는 것보다는 찌거나 삶는 것이 좋습니다. 고온 조리 과정에서 생성되는 최종 당화산물은 염증을 증가시키고 면역에 악영향을 줍니다. 무엇보다 다양한 색깔의 채소와 과일을 드시기 바랍니다. 빨간색 토마토의 라이코펜, 주황색 당근의 베타카로틴, 보라색 가지의 안토시아닌, 녹색 시금치의 엽산까지 각각의 색깔에는 고유한 항산화 물질이 들어 있습니다. 하루 5가지 색깔의 채소와 과일을 드시는 것을 목표로 하십시오. 아침에는 빨간 토마토와 노란 바나나, 점심에는 녹색 브로콜리와 보라색 양배추, 저녁에는 주황색 당근을 드시는 식으로 계획을 세우시기 바랍니다. 향신료도 면역에 도움됩니다. 마늘의 알리신, 생강의 진저롤, 강황의 커큐민은 모두 강력한 항염 효과가 있습니다. 요리할 때 이런 향신료를 적극 활용하시기 바랍니다. 녹차와 홍차에는 카테킨과 테아플라빈이 들어있어 면역을 강화합니다. 하루 2~3잔 정도 마시면 좋습니다. 다만 카페인이 있으므로 오후 4시 이후에는 피하시기 바랍니다. 환경 요인도 고려해야 합니다. 실내 공기질이 면역에 큰 영향을 줍니다. 미세먼지가 많은 날에는 외출을 자제하고 공기청정기를 사용하시기 바랍니다. 실내 습도가 너무 낮으면 호흡기 점막이 마르므로 적절한 습도를 유지해야 합니다. 화학세제나 방향제 사용을 줄이시기 바랍니다. 인공화학물질은 호르몬 교란을 일으키고 면역에 악영향을 줄 수 있습니다. 천연세제나 베이킹소다, 식초를 활용한 청소가 좋습니다. 반려동물과 함께 생활하는 것도 면역에 도움됩니다. 반려동물과의 교감은 스트레스를 줄이고 옥시토신 분비를 증가시킵니다.
다만 알레르기가 있거나 면역이 극도로 약한 상태라면 주의해야 합니다. 정기 검진의 중요성도 강조하고 싶습니다. 1년에 한 번은 종합 건강검진을 받으시기 바랍니다. 혈액 검사를 통해 백혈구 수치, 면역글로불린 수치, 비타민 D 수치 등을 확인할 수 있습니다. 특히 만성질환이 있는 분들은 더욱 주의해야 합니다. 당뇨병 환자는 혈당이 높으면 면역세포 기능이 떨어집니다. 혈당을 100에서 130mg/dl로 유지하시기 바랍니다. 고혈압 환자도 혈압 관리가 중요합니다. 수축기 혈압이 140mm 수은주 이상이면 혈관 손상으로 면역세포 이동에 지장을 줄 수 있습니다. 약물 복용도 신중해야 합니다. 스테로이드나 면역 억제제를 장기 복용하는 분들은 의사와 상담해서 면역 상태를 모니터링해야 합니다. 임의로 약물을 중단하지 마시고 정기적으로 부작용을 확인하시기 바랍니다. 노년기에는 구강 건강도 면역과 직결됩니다. 잇몸병이 있으면 입안의 세균이 혈액을 타고 전신으로 퍼져 염증을 일으킵니다. 하루 3번 양치질하고 치간 칫솔이나 치실을 사용하시기 바랍니다. 1년에 2번은 치과 검진을 받으셔야 합니다. 또한 예방접종 기록을 잘 관리하시기 바랍니다. 언제 어떤 백신을 맞았는지 기록해두고 추가 접종 시기를 놓치지 않도록 달력에 표시해 두시기 바랍니다. 여행을 계획하실 때도 면역을 고려해야 합니다. 장거리 비행은 면역력을 떨어뜨릴 수 있습니다. 여행 전에 충분한 휴식을 취하고 비행기 안에서는 물을 많이 드시기 바랍니다. 목적지의 감염병 정보를 미리 확인하고 필요한 예방접종을 받으시기 바랍니다. 계절별 면역관리법도 다릅니다. 봄에는 미세먼지와 꽃가루 알레르기에 주의해야 합니다. 마스크 착용과 외출 후 손 씻기를 철저히 하시기 바랍니다. 여름에는 냉방병과 식중독을 주의하고 충분한 수분 섭취가 중요합니다. 가을에는 일교차가 큰 시기라 체온 조절에 신경 써야 합니다. 겹겹이 입어서 온도 변화에 대응하시기 바랍니다. 겨울에는 실내외 온도차와 건조함이 문제입니다. 가습기 사용과 충분한 수분 섭취가 필요합니다. 가족력도 고려해야 합니다. 부모나 형제가 면역 관련 질환을 앓았다면 본인도 더욱 주의해야 합니다. 유전적 요인은 바꿀 수 없지만 생활 습관으로 예방할 수 있습니다. 스트레스 관리법을 더 구체적으로 말씀드리겠습니다. 매일 감사일기를 쓰는 것이 도움됩니다. 하루에 일어난 좋은 일 3가지를 적어보시기 바랍니다. 작은 것이라도 괜찮습니다. 맛있는 음식을 먹었다든지 따뜻한 햇살을 느꼈다든지 하는 것들 말입니다. 명상은 복잡하게 생각하지 마시고 편안한 자세로 앉아서 호흡에만 집중하는 것부터 시작하시기 바랍니다. 들숨과 날숨을 세어보거나 코로 들이마시고 입으로 내뱉는 것을 반복하시면 됩니다. 하루 5분에서 10분 정도면 충분합니다. 취미 활동도 면역에 도움됩니다. 그림 그리기, 악기 연주, 정원 가꾸기, 독서 등 자신이 좋아하는 활동에 몰입하면 스트레스가 줄어듭니다. 특히 손을 사용하는 활동은 뇌 활성화에도 좋습니다. 사회적 관계도 중요합니다. 가족, 친구들과의 만남은 외로움을 달래고 스트레스를 줄여줍니다. 외로움은 만성 염증을 일으켜 면역력을 떨어뜨린다는 연구 결과가 있습니다. 일주일에 한 번이라도 가까운 사람들과 시간을 보내시기 바랍니다. 봉사활동도 추천합니다. 남을 돕는 행위는 자신의 자존감을 높이고 삶의 의미를 찾게 해줍니다. 지역 복지관이나 종교단체에서 하는 봉사활동에 참여해 보시기 바랍니다. 마지막으로 응급 상황에 대비하는 것도 중요합니다. 갑자기 고열이 나거나 호흡곤란이 생겼을 때 어떻게 대처할지 미리 계획을 세워두시기 바랍니다. 가까운 병원의 응급실 연락처를 휴대폰에 저장해두고 복용 중인 약물 목록도 정리해두시기 바랍니다. 보호자에게도 미리 알려두시기 바랍니다. 어떤 약물에 알레르기가 있는지, 과거에 어떤 수술을 받았는지, 현재 치료받고 있는 질환이 무엇인지 가족들이 알고 있어야 합니다.
응급 상황에서는 본인이 의식을 잃을 수도 있기 때문입니다. 상비약도 준비해 두시기 바랍니다. 해열제, 종합감기약, 소화제 정도는 집에 비치해 두시고 유효기간을 정기적으로 확인하시기 바랍니다. 다만 증상이 심하거나 오래 지속되면 참지 마시고 병원에 가셔야 합니다. 체온계, 혈압계 같은 기본적인 측정 도구도 가정에 준비해 두시면 좋습니다. 평소 자신의 정상 수치를 알고 있어야 이상 증상을 빨리 발견할 수 있습니다. 이제 정리해 보겠습니다. 면역력 강화의 핵심은 다음과 같습니다. 반복되는 감기는 단순한 노화가 아니라 무너진 면역의 신호입니다. 나이 탓만 하지 마시고 지금부터라도 관리를 시작하시기 바랍니다. 면역은 음식, 운동, 수면, 스트레스 관리로 되살릴 수 있습니다. 단백질 충분 섭취, 비타민 D와 아연 보충, 규칙적인 운동, 충분한 수면, 스트레스 관리가 기본입니다. 이 5가지만 실천해도 면역력은 확실히 달라집니다. 예방접종과 정기검진은 생명을 지키는 방패입니다. 독감, 폐렴구균, 대상포진 백신은 필수이고 1년에 한 번 종합건강검진으로 면역 상태를 확인하시기 바랍니다. 생활 환경도 중요합니다. 깨끗한 공기, 적절한 습도, 충분한 햇빛, 따뜻한 체온 유지가 면역 환경을 만듭니다. 화학세제 사용을 줄이고 천연 재료를 활용한 청소가 좋습니다. 정신 건강도 면역과 직결됩니다. 웃음, 감사, 명상, 취미 활동, 사회적 관계가 모두 면역을 강화시킵니다. 혼자 있는 시간보다는 사람들과 함께하는 시간을 늘리시기 바랍니다. 계절별, 연령별 맞춤 관리도 필요합니다. 봄에는 알레르기, 여름에는 냉방병, 가을에는 일교차, 겨울에는 건조함에 각각 대비해야 합니다. 60세 이후에는 더욱 세심한 관리가 필요합니다. 응급 상황 대비도 잊지 마시기 바랍니다. 연락처 정리, 약물 목록 작성, 상비약 준비, 측정 도구 비치가 중요합니다. 미리 준비해두면 위급할 때 당황하지 않을 수 있습니다. 오늘 당장 실천할 5가지를 다시 한번 말씀드리겠습니다. 하나, 아침 햇볕을 20분 쬐기. 둘, 매일 단백질 반찬 챙기기. 셋, 하루 30분 빠르게 걷기. 넷, 밤 11시 이전 숙면 취하기. 다섯, 예방접종 일정 확인하기. 이 5가지는 오늘부터 당장 시작할 수 있는 것들입니다. 거창한 계획보다는 작은 실천이 더 중요합니다. 하루에 하나씩만 실천해도 일주일 후에는 몸의 변화를 느낄 수 있을 것입니다. 무엇보다 포기하지 마시기 바랍니다. 70세, 80세에 시작해도 늦지 않습니다. 실제로 저는 80세에 운동을 시작해서 면역력을 회복한 환자분을 본 적이 있습니다. 나이는 핑계가 될 수 없습니다. 면역력은 하루아침에 강해지지 않습니다. 꾸준함이 핵심입니다. 매일 조금씩이라도 실천하시기 바랍니다. 100일, 200일 지나면 분명히 달라진 자신을 발견하게 될 것입니다. 가족들의 도움도 중요합니다. 혼자서는 힘들 수 있으니 가족들에게 자신의 계획을 알리고 함께 실천하시기 바랍니다. 서로 격려하고 점검하면 더 효과적입니다. 기록을 남기는 것도 도움됩니다. 오늘 무엇을 먹었는지, 얼마나 운동했는지, 몇 시간 잠을 잤는지 간단하게라도 적어보시기 바랍니다. 한 달 후에 보면 자신의 패턴을 파악할 수 있습니다. 마무리하겠습니다. 여러분, 면역은 나이를 탓하지 않습니다. 오늘부터 어떻게 관리하느냐가 답입니다. 작은 감기도 방심하면 큰 병이 됩니다. 그러나 지금 시작하면 면역은 다시 살아납니다. 저는 수없이 보았습니다. 환자들의 얼굴이 다시 환해지고 기침이 사라지고 힘이 살아나는 모습을 70세 환자분이 감기 한 번 안 걸리고 1년을 보냈다며 기뻐하시던 모습 80세 할머니가 손자와 뛰어놀 수 있게 되었다며 눈물을 흘리시던 모습 여러분도 할 수 있습니다. 면역력은 선택의 문제입니다. 포기할 것인가 시작할 것인가의 선택
지금 이 순간이 여러분 인생의 전환점이 될 수 있습니다. 건강한 노년, 활기찬 노년은 먼 이야기가 아닙니다. 오늘부터 실천하시면 됩니다. 여러분의 선택이 곧 생명을 살립니다. 자신의 생명뿐만 아니라 가족들의 마음도 살립니다. 건강한 부모, 건강한 조부모가 되어 가족들에게 짐이 아닌 힘이 되시기 바랍니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드립니다. 그리고 댓글로 여러분의 면역 강화 다짐이나 경험을 나눠주세요. 여러분의 이야기가 다른 분들에게도 희망이 됩니다. 이 영상을 가족과 친구들과 꼭 나누어 주십시오. 지식을 나누는 것도 사랑의 실천입니다. 다음 영상에서는 면역력 강화에 도움되는 구체적인 레시피와 운동법을 더 자세히 알려드리겠습니다. 궁금한 점이 있으시면 댓글로 남겨주세요. 가능한 한 모든 질문에 답변 드리겠습니다. 건강한 면역력으로 활기찬 인생을 사시기 바랍니다. 감사합니다.